نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست۔ ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মরণকে যে বরণ করে। বিশ্ববিখ্যাত কবি ডক্টর ইকবাল দুনিয়াত্তুন যাইবার 5 মিনিট আগদি দুনিয়ার মানুষ অলরে সবক দিয়ে দে। ও দুনিয়ার মানুষ, যেই সমস্ত মানুষর ভিতরে ইমান আছে, ইমানদার মানুষ যে সমত মেদে মরি যাইবো গই, এই সমত মেদে কেন অবস্থা অইবো দে হইতারনি? যে সমত মেদে সকারাত শুরু অই যাগই, এই সমত মেদে নবী বয়ান ফরমাদ্দে, ও উম্মত অল, 70,000 তলোয়ার লইয়েরে যদি হনো মানুষর একবারে শরীলত মেদে আঘাত গরা যায়, এই মানুষ ইবার উঅদ্দি যেইল্লা হষ্ট অইবো, সকারাত অইবো দে মানুষ ইবাত্তুন এইল্লা হষ্ট অইবো। আজরাইয়ে ছঅলর চামড়া যদি হনকিয়ে ছুলি ফেলাই দে অয়, ইবাত্তুন যেইল্লা হষ্ট অইবো। সকারাত শুরু অইয়ে দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে বয়ান ফরমার, এই দুনিয়ার মানুষ অল, গরম ফানি ইজেদ্দে এই সমত যদি এরে হনো ফাকিরে ফেলাইয়েরে দরজাগান বন্ধ গরি দেয়া যায়, ডাংনাগান বন্ধ গরি দেয়া যায়, বরুনাগান বন্ধ গরি দেয়া যায়, ফাকি ইবাত্তুন যেইল্লা হষ্ট অইবো, সকারাত চলেদ্দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। সুখ ফায় হডে, সুখর বাজার হডে? এক অজা যেডে সুখ ফায়, জাগা ইয়ানর নাম অইয়্যে দে জন্নত। এডে সুখেই সুখ, এডে সুখ ছাড়া দুখ নাই। এক অজা হষ্টর জাগার নাম অইয়্যে দে জাহান্নাম। এডে হনো সুখ নাই। জন্নত আর জাহান্নামর সুখ আর দুখ বুঝাইবাল্লাই নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফত বয়ান গরিয়ে দে, দুনিয়াত মেদি এক অজা যে মানুষ সুখত আছিল, জীবনত দুখ অয় দে এগিন চোগে ন দেখে, এই মানুষ ইবারে যদি দোজখত দেয়া যায়, দুনিয়াত মেদি এক অজা দুখত আছিল দে মানুষ, সুখ জীবনত ন দেখে চোগে, ইবারে যদি জন্নতত দেয়া যায়, জাহান্নামর মানুষ ইবাত্তু যদি ফুছার গরা যায়, ও দুনিয়াত মেদি বেশি সুখত আছিলা, ডুপ্লেক্স বাড়ি, air condition room, টেঁয়া ফইসার অভাব নাই, ফাজারু গাড়ি, ভালা গরি দুঁরাইয়্যা দে মানুষ। আঁরারে এক্কানা গরি হঅ চাই, এই দুনিয়াত্তুন আইয়েরে জাহান্নামত গইল্যো হন অবস্থাত আছ? মানুষ ইবা বলে জোয়াব দিবো দে, সুখ হয় দে এগিন কি জিনিস? সুখর মাজদি থাইক্যুম দূরর হতা, সুখ হয় দে ইয়ান জীবনত আঁই ন দেখি উদ্দো। জাহান্নামর হষ্টত ফরি দুনিয়ার সুখ ভুলি যাইবো। আর যিবা জন্নতত যাইবো, অ ভাই কেন আছন? দুনিয়াত মেদি এক অজা মাইনষে হইয়ে দে ওয়াবি। দুনিয়াত মেদি এক অজা হইয়ে দে জঙ্গি। আর উগ্গুয়া হইয়ে দে ঝুপড়ি হঅর ফরস। তোরাল্লা দুনিয়া না, দুনিয়ার মেদি গনা যজ্জে মানুষ না তোরা ওডা। এইল্লা হই আঁডিবে সতি ঠেসেরাইতো। দঅত দিবে সতি মানুষ অলে বেগ্গুনর ফরদি দিতো। ইয়ো রোডর মেদি লগ ফাইলে, বাজার গরদ্দে দেইলে। এহন হন অবস্থাত আছ? হয়দে উঁয়া দুনিয়ার মেদি হনদিন দুখ দিন চোগত ন দেখি। কেয়া? জন্নতর সুখে দুনিয়ার দুখ ভুলাই ফেলাইবো, জাহান্নামর দুখে দুনিয়ার সুখ বেগ্গিন ভুলাই ফেলাইবো। ایک رات میں بیٹھا تھا پریشان بہت تھا، اور دل میں خیالات کا طوفان بہت تھا، اور دل میں خیالات کا طوفان بہت تھا۔ جنت کی طرف میرے خیالوں نے کیا رخ، بچپن سے وہاں جانے کا ارمان بہت تھا، بچپن سے وہاں جانے کا ارمان بہت تھا۔ دنیا کبھی ہوتی نہیں جنت کی برابر، خیر لک قرآن میں مولا نے پکارا، خیر لک قرآن میں مولا نے پکارا۔ قال الله تعالى: أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر۔ আল্লাহ পাক পরওয়ারদিগার আলমে জন্নতর ভিতরে এন এন নাজ নিয়ামত সাজাই রাইক্যে দে। আল্লাহু আকবার। শুধু সুখে সুখ, এডে সুখ ছাড়া দুঃখ দিন কিচ্ছু নাই। إن أصحاب الجنة اليوم في شغل فاكهون، هم وأزواجهم في ظلال على الأرائك متكئون، لهم فيها فاكهة ولهم ما يدعون، سلام قولا من رب رحيم। আল্লাহ জন্নতর নাজ নিয়ামত কি কি দিবো দে, ইন আলাদা মওজু। শুধু এদ্দুর হতা, বাইট্টে হতাত বুঝিলেও, এগজা সুখত থাকে দে জাগার নাম অইয়্যে দে জন্নত, আর এগজা দুখত থাকে দে জাগার নাম জাহান্নাম। সুখ আর দুখ দুনিয়ান মিয়াইয়া থাকে দে জাগার নাম দুনিয়া। এই সুখর জাগাত আঁরা যারা সুখ তোয়াই দে মানুষ, এগজা সুখত থাইকতে চাই দে মানুষ, আঁরাত্তুন জন্নত হইলে যাইতো মনে হয় নাকি ন হয়? হয়। আজিয়া যদি এরে ওলামা সংস্থার ভাই অলত্তু ফুসার গরা যায়, অথবা এলাকার মানুষ অলত্তু ফুসার গরা যায়, মাহফিল সম্পর্কে মানুষ অই যাইবো দে দুই ডইল্যা। অদে হাম নাই দে, হাম দিন গরর দে রে ওডা। ইন সুঙ্গ শুনে মাইক কদম বাড়া গরি, মলই কদম হতুন ধরি আইন্নস। এটা কি হয় দে, সে বো গরি, ইন কি গরা ফরে সুঙ্গ শুন। আর হদুন না ওডা, দরকার আছে, ইন বউত জরুরি হাম, এন হইবো। কিন্তু যদি হয় সুখর হতা, ইতেও হইবো দে নয় ওডা, আঁই জন্নত যা ফরিবো, জন্নত ছাড়া উপায় নাই। এলে হইবো না ন হইবো? যিতে মাহফিল দেই ন ফারে, ইতেও হইবো না জন্নতত। এক নম্বরত, দুই নম্বরত, হয় দে ওডা অক্কল হামদি ফিছে তাই লাভ নাই। মাহফিলত ফিছদি আছিলাম এরি, জন্নতত ফিছে যাইয়ুম না, সামনেদি যাই। মলইরে গাইল দে দে মানুষ অল হচ্ছুলি। ওডা জন্নতত যাবি নে দুজখত যাবি? ওডা হতা হইলে দে জন্নতত যাইয়ুম দে এরি। বিয়াগ্গুন জন্নতত যাইতো চায়। জন্নতত যাইবা কেন? আল্লায় বলে হদুন মানুষ অলরে জন্নতল্লাই ঠিক গরি ফেলাইয়্যে, রেডি গরি ফেলাইয়্যে। মানুষ অনর এক নম্বর মানুষ অনর নাম অইয়্যে দে আম্বিয়া অল, রসুল অল, ইতারা বেগ্গুন জন্নতি। নবী অল, রসুল অল, ইতারা জন্নতত যাইবো দে হনো সন্দেহ আছে না রে? দুই নম্বরত সাহাবায়ে কেরাম অল, সাহাবায়ে কেরাম যারা আছিল, ইতারারে জন্নতি বুলি ঘোষণা দিয়ে দে স্বয়ং আল্লাহ, এতল্লা ইতারা বেগ্গুন জন্নতি, সুবহানাল্লাহ। যে সমস্ত মানুষ অলে ক্ষমতার এক্কা এক্কা ফানি ফেফেইয়েরে, অথবা নিজরে নিজে বড় হোয়ানাইবাল্লাই সাহাবায়ে কেরামর সমালোচনা গরর, ইয়াদ রাখ, আল্লাহ পাক পরওয়ারদিগার আলমে ইতারা বেগ্গুনরে জন্নত দিবো, এদিন তুই আর কিছু গরিত ফাইত্তি ন। দুনিয়াত মাঝে সমালোচনা গরিত ফারিবি, কিন্তু আল্লার সামনে যাইয়েরে কিছু হঅনর এনাম তোরাত্তুন থাইক্তো ন। জন্নতর মাঝে দি ফেলাইবো দে আল্লায়, তুই গরিবি কি ওডা? সবচাইতে বড় সার্টিফিকেট, আল্লাহ বলে সাহাবায়ে কেরামর উদ্দি রাজি, সাহাবায়ে কেরাম আল্লার উদ্দি রাজি। আঁর হতান বুঝি থাকিলে হঅ চাই, সাহাবার উদ্দি আল্লাহ আগে রাজি অইয়্যে নাকি সাহাবায়ে কেরাম আল্লার উদ্দি আগে রাজি অইয়্যে দে? আল্লাহ সাহাবায়ে কেরামর উদ্দি আগে রাজি অইয়্যে দে। والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه. আল্লায় ফরমাদ্দে, সাহাবায়ে কেরাম অলর উদ্দি আমি আল্লাহ আগদি রাজি, সাহাবায়ে কেরাম আঁই আল্লার উদ্দি দুই নম্বরত রাজি। তে সাহাবায়ে কেরামর উদ্দি আল্লাহ রাজি অই গিয়্যে দে, আল্লাহ রাজি অই গিয়্যে দে মানুষ উনর বিরুদ্ধে উটকুলত যে তোত্তুন সাহস কেন ওডা, শরম ন লাগে? আল্লায় হঅদ্দে আঁই উনর উদ্দি রাজি, আর তুই হঅদ্দে আঁই নারাজ। অনর দেশর মাঝে বউর উদ্দি যদি জামাই রাজি অই যাগই, গোডা দুনিয়া নারাজ অইলে কিছু অইবো না রে? সূর্যর দ্বারা গোডা দুনিয়ার বেগ্গুনত্তুন ফায়দা অর, সাম্বা বাঁদর একজনত্তুন ক্ষতি অইলে অসুবিধা আছে না রে? তইলে আঁরা বুঝি লইয়্যুম দে, যারা যারা সাহাবায়ে কেরাম দেইন ন ফারে, উন অইয়্যে দে মানবরূপী সাম্বা বাঁদর। মানবরূপী সাম্বা বাঁদর। মানুষ উন জন্নতি ঘোষণা দিয়ে দে আল্লায়। ہر صحابیِ نبی جنتی جنتی، بو بکر عمر جنتی جنتی، عثمان و علی جنتی جنتی، جنتی جنتی। সমস্ত সাহাবায়ে কেরাম জন্নতি। তৃতীয় নম্বরত আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, আরেক প্রকারর মানুষ জন্নতত যাইবো। জন্নতত যাইবো দে রসুল অল জন্নতত যাইবো, আল্লায় ঘোষণা গরি গিয়ে। সাহাবায়ে কেরাম অল জন্নতত যাইবো, কোরআনত আল্লায় ঘোষণা গরি গিয়ে। আরেক প্রকারর মানুষ জন্নতত যাইবো, আল্লায় হইয়্যে, মঅতর আগে আগে আসমানত্তুন 70,000 ফেরেশতা ফোঁছাই মানুষ ইবার হানে হানে আল্লায় জন্নতি ঘোষণা গরি দিবো। সুবহানাল্লাহ। যে সমস্ত মানুষ অলর ভিতরে এক্কান গুণ থাকিবো, আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমাদ্দে, ও দুনিয়ার মানুষ অল, যে সমত মেদি মানুষ দুনিয়াত্তুন যাইবো, অরত্ত অই যাইবো গই, সকরাত শুরু অই যাইবো গই, উতরি তানি গরি ফেলাই, মাথা উয়া দিয়ে দে উতর মিক্কা, ঠেঙ্গিন দিয়ে দে দইন মিক্কা, আত্তিন সোজা গরি ফেলাই, নসিব যদি থাকে দে অয়, সাইডদি আত্মীয় স্বজন অল বই বইয়েরে অনল্লাই হাঁদিবো। আর যদি নসিব খারাপ অইয়ে দে অয়, 6 দিন ফইজ্জন্ত ঘরর ভিতরে ফরি মরি থাইলে হবর লইন্যা মানুষ ন থাইবো। যে সমত মেদে সকারাত শুরু অই যাগই, এই সমত মেদে নবী বয়ান ফরমাদ্দে, ও উম্মত অল, 70,000 তলোয়ার লইয়েরে যদি হনো মানুষর এক্কুবারে শরীলত মেদে আঘাত গরা যায়, এই মানুষ ইবার উঅদ্দি যেইল্লা হষ্ট অইবো, সকরাত অইবো দে মানুষ ইবাত্তুন এইল্লা হষ্ট অইবো। আজরাইয়ে ছঅলর চামড়া যদি হনকিয়ে ছুলি ফেলাই দে অয়, ইবাত্তুন যেইল্লা হষ্ট অইবো। সকরাত শুরু অইয়ে দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে বয়ান ফরমার, এই দুনিয়ার মানুষ অল, গরম ফানি ইজেদ্দে এই সমত যদি এরে হনো ফাকিরে ফেলাইয়েরে দরজাগান বন্ধ গরি দেয়া যায়, ডাংনাগান বন্ধ গরি দেয়া যায়, বরুণাগান বন্ধ গরি দেয়া যায়, ফাকি ইবাত্তুন যেইল্লা হষ্ট অইবো, সকরা চলেদ্দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। দুনিয়ার মানুষরে বুঝাইতো ন ফারিবো, কেন হষ্ট অদ্দে ইয়ান অবা। এই সমত মানুষ ইবার মুখখান খুলি যাইবো গই, জিব্বাগান ভিতর মিক্কা ঢুকিবো গই, তারা বিরি যাইবো গই, জিব্বা গুড়া ফুয়াই যাইবো গই। এই সমত মাঝে বেয়াগ্গুনে একজন আর একজনরে ডাকিবো, অ ভাই, আইয়েরে চাসো না, আঁর যে আত্মীয় মানুষ যারগই দে দুনিয়াত্তুন, যদি ফোয়া থাকে দে অয়, হইবো দে বাফ যারগই দে চাইতো আয়। যদি ফোয়া যাগই দে অয়, বাফে ডাকি হইবো দে ফোয়া যারগই চাইতো আয়। আত্মীয় স্বজন বেয়াগ্গুনে যে যিয়ার সম্পর্ক আছে, ইয়ান নাম ধরি ধরি ডাকি হইবো দে, দুনিয়াত্তুন যারগই দে মানুষ চাইতো আয়। যারাত্তুন মনে হয় বেশি দয়া লাগিবো, জমজমর ফানি চামিচ হাডি হাডিয়েরে মানুষ ইবার গালত মেদে ঢালি দিবো। বেচারা মানুষ ইবায় জমজমর ফানি এগিন গিলি থাইত্তো নয়, দিলো এম্মিক্কা যাইতো নয়। এত ফানি দিয়াত আছে, ডালিমর রস দিয়াত আছে। ফুয়াই গিয়ে দি জিব্বা ইয়ানত মেদে ফোয়া তশানির নাম নিয়া সুদ্ধা নাই। ফুয়াই বই থাইক্কে মানুষ ইবার মুখ বড় গিয়ে গই, খুলি গিয়ে গই, চোখ দুনুয়া উল্ডি গিয়ে গই। এই সমত মেদে নাকর মইন্যা বাঁই যাইবো গই, আর নিজর হানর লতি বাঁই যাইবো গই। বেয়াগ্গুনে বই বই হাঁদিবো। যদি বাফ থাকে দে অয় হাঁদিবো দে, আঁত্তুন বেশি আজ্জু আছিল দে। আঁর ফোয়াও আঁর জানাজাগান ফরাইবো। আঁর লাশও লই যাইয়েরে মেশর সাম্ম দিয়েরে হইবো দে, আঁর বাফর লয় ভুল অই থাকিলে মাফ গরি দিয়ো। হনকিয়া টিয়া ফেলে আঁর লয় যোগাযোগ গরি গিয়ো। এইল্লা হইয়েরে আঁর জানাজার মাডত মেদে থিয়াই আঁর জানাজাগান ফরাইবো বুলি বেশি আজ্জু গরি গেলাম। آرزو تھی یہ کہ نکلے دم تمہارے سامنے، ہم تمہارے سامنے ہو، تم ہمارے سامنے۔ বাফে চিক্কারি হাঁদিবো দে, ফোয়া কেনে আঁরে ফেলাই যারগই। আর যদি এরে ফোয়া থাকে দে অয়, এতিম অই যাইবো দে ইয়ানর লাই বুলি এরে চিক্কারি হাঁদিবো, বাফ কেনে আঁরে ফেলাইর। আর বউয়ে হাঁদিবো দে জামাই কেনে যারগই। আত্মীয় স্বজন বেয়াগ্গুনে বই বই হাঁদিবো। এই সমত যদি এরে মানুষ ইবাত্তুন আল্লায় হইয়ে দে এই গুন্নান থাকে দে অয়, এই সমত এক প্রকার মানুষ ইবারে বলে হইবো দে, ও ফেরেশতা, যা, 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 দুনিয়ার বুকর ভিতরে আঁর বন্দা বেশি হাঁদের, আঁর বন্দার চোগর ফানি জার জার গরি ফরি যার। 70,000 ফেরেশতা বলে আল্লায় নাজেল গরিবো, নাজেল গরি হইবো দে, ألا تخافوا ولا تحزنوا। ও আল্লার বন্দা, ন ডরাইয়ো, ألا تخافوا, ন ডরাইয়ো, ন ডরাইয়ো, ولا تحزنوا, পেরেশান ন অইয়ো। আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরা বিয়াগ্গুনরে ফাটাইয়ে দে অনরে এক্কান সুসংবাদ দিবাল্লাই। وأبشروا بالجنة। ও মুমিন বন্দা, আল্লাহ হইয়ে দে, তুঁই দুনিয়াত্তুন যনর বাদদি তোঁয়ার হিসাব কিতাব আল্লায় আসান গরি দিবো। দুনিয়াত মেদে থাকিবো দে মা বাফ, ফোয়াছা, বউ বেটি, ইতারাল্লাই চিন্তা গরা ন ফরিবো, আল্লাহ ইতারারে লালন পালন গরিবো। 3 নম্বরত মেদে তুঁই দুনিয়াত্তুন যনর ফরদি আল্লায় তোঁয়ার ঠিকানাগান জন্নতত বানাই দিবো। তফসির ইবনে কাসিরত মেদে লেইক্কে দে, আল্লাহ বলে শুধু মানুষ ইবারে জন্নতর সংবাদ দিবো দে নয় মিয়া। জন্নত ইয়ান বলে খুলিয়েরে দেখাই দিবো। জন্নতর নাজ নিয়ামত মানুষ ইবার সামনদি বিয়াগিন ওপেন গরি দিবো। যে সমত মেদে ফেরেশতা অলে এই মানুষ ইবারে জন্নতর সংবাদ দিবো। এই সমত বলে মানুষ ইবা মুচকি আঁসি মারি দিবো। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মরণকে যে বরণ করে। বিশ্ববিখ্যাত কবি ডক্টর ইকবাল দুনিয়াত্তুন যাইবার 5 মিনিট আগদি দুনিয়ার মানুষ অলরে সবক দিয়ে দে। ও দুনিয়ার মানুষ, যেই সমস্ত মানুষর ভিতরে ইমান আছে, ইমানদার মানুষ যে সমত মেদে মরি যাইবো গই, এই সমত মেদে কেন অবস্থা অইবো দে হইতারনি? এই মানুষ ইবার মুখদি মুসিবিয় কলিমা ফরি ফরি দুনিয়াত্তুন বিদায় লইবো, সুবহানাল্লাহ। نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মরণকে যে বরণ করে। ও আল্লাহ, 1 নম্বর আঁরে, 2 নম্বর যে সমস্ত মানুষ অলর হানত মেদে আওয়াজ যার, যারাত্তুন জন্নতর আশা আছে, ভালা মওতর আশা আছে। ও আল্লাহ, আঁরা বিয়াগ্গুনরে মওতর ওক্তত মেদে জন্নতর সংবাদ উনিবার তৌফিক দান গরো, আমিন হঅ। এইল্যা মানুষ যিবা থাইবো, ইবার নসিব ভালা অইবো না হারাফ অইবো বা? বেশি ভালা অইবো তো নয় নি? এহতল্লা বলিয়েরে যে সমস্ত মানুষ অলত্তুন মনে হর, মওতর বিছানাত মেদি জন্নতর সংবাদ ফেবেল্লাই। ও আল্লাহ, এত বড় নিয়ামত ইয়ান ফেয়ুম দে কেনে? আঁরা অইলাম দে গরিব মানুষ, টিয়া ফয়সা বেশি নাই। আঁরা অইলাম দে দুর্বল মানুষ, শক্তি আঁরাত্তুন বেশি নাই। ও আল্লাহ, আঁরা অইলাম দে বেশি বুদ্ধি শুদ্ধিও নাই দে মানুষ। অনে কেনা গরি আঁরাল্লা বলিয়েরে হন চাই। দুনিয়াত থাকা অবস্থাত মেদে জন্নতর সংবাদ ফাইয়ুম। দুনিয়াত্তুন যাইবার আগে আগে জন্নতর চেয়ারাগান দেইক্যুম। দুনিয়াত্তুন যনর ফরদি জন্নতত মেদে ঠিকানা অইবো দে। এইল্যা হন আমল্লান আছে, হন হাম্মান আছে, আঁরারে কেনা গরি হন চাই। আল্লায় হদ্দে বেশি লাম্বা হাম নয়, শুধুমাত্র এক্কান গুরামিক্কা হাম গরিবা। মানুষ যে মানুষ এই হাম্মান গরিত ফারিবা, মানুষ ইবায় মওতর আগদি জন্নতর সংবাদ লই, মওতর বাদদি জন্নতত যাইয়েরে বসবাস গরিত ফারিবা। ও আল্লাহ, হাম ইয়ান কি? আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমাতন দে, إن الذين قالوا ربنا الله ثم استقاموا. হাম ইয়ান কি? ইয়ান অইয়্যে দে আল্লারে রব মানন। আঁই বুঝাই ন জানি, আল্লারে কি মানন? রব। শব্দ ইবা বুঝা গিয়ে না হনে হইবো? কি হইলাম দে বা? রব, রব। আল্লাহকে কি মানা? রব মানা। আবার আল্লারে রব হইয়েরে হতা ইয়ানত মেদে স্থির থাকন, নিজরে নিজে ইয়ানত মেদে অটল রাখন, ইয়ানে দে হাম। হুজুর, ইয়ান তো এব্বেরে সহজ মিক্কা ফাল্লা লাগের দে, এনে সহজ। আল্লারে রব মানন, রব মানে কি? রবর হতা ইয়ান বুঝিবাল্লাই আল্লায় রব শব্দ ইবার কি গুরুত্ব দিয়ে আগদি ইয়ান এক্কানা বুঝা ফরিবো। আল্লায় কোরআন শরীফ শুরু গরিবার সমত, ওহী নাজেল গরিবার সমত, এব্বেরে কোরআন শরীফ শেষ গরিবার সমত, দুনিয়াত মেদে মানুষ ফাটাইবার আগে এবং ফরে সর্ব জাগাত ব্যবহার গরি গিয়ে শব্দ রব ইবা। কেনে বুঝিলা? আচ্ছা, হন চাই। সর্বপ্রথম আঁরার নবীর হাছে যিবা সুরা আইন্যি, সুরা ইবা কি? সুরা আলাক। এডে আল্লাহ কি হইয়্যে? ইকরা বিসমিল্লাহ। এইল্যা ন? হ্যাঁ? এইল্যা হইয়্যে দে। ইয়া হদুন ইক্কা মারের উয়া। কোরআন শরীফত তাইলে আছে নাকি? ইতারা হদ্দে হুজুর অনে যাইতে কইয়ানে ভুল কইবেন নাকি? اقرأ باسم ربك الذي خلق। শব্দ কি ব্যবহার গরি দে? রব। কোরআন শরীফর শুরুদি উগ্গা সুরা আছে, ইবার নাম কি দে উয়া? সূরায়ে ফাতেহা। ইবার মাঝে কি আছে? আলহামদুলিল্লাহি রহমানির রহিম হদ্দে নে? রব্বিল আলামিন, রব। 3 নম্বরত শেষর সুরা যিবা আছে, ইবার মাঝে কি হইয়্যে আল্লাহ? কুল আউযু, হঅ না উয়া, বিরাব্বিন নাস। এর শব্দ কি? রব। মানুষরে আল্লাহ দুনিয়াত যে ন ফাটায়, মানুষ যেগুন আঁরা যারা আছিলাম আলমে আরওয়াত, এডে আঁরা কেন গইত্তাম? ইউসাব্বিহু লিল্লাহি, আল্লাহর তসবিহ ফইত্তাম, লাইলাম ওয়া নাহারা, রাইতত এবং দিনত। হুজুর, দিন রাইত আছে নাকি? আল্লাহ কয়, তোঁয়ার এদিন ফুসার গরা ফরিবো কিছু গরো। তার মানে এক যা তসবিহ ফইত্তো দে সমস্ত মানুষ অলে হার? আল্লাহর। একদিন বেগ্গুনরে ডাইক্কি। ডাকি আল্লায় ফুসার লদ্দে, এডে তো বেগ্গুনে মিলিয়েরে আল্লাহ আল্লাহ গরর। দুনিয়াত যাইয়েরে কেন গরস না কেন গরস হনে হইবো, উগ্গা ফরিক্কা লই। কি হঅ? আলাস্তু বিরাব্বিকুম। এডে আল্লাহ আলাস্তু, রব শব্দ ব্যবহার গরি কি? আল্লাহ ন হয়, শব্দ কি হইয়্যে দে? রব। আলাস্তু বিরাব্বিকুম, আমি কি তোমাদের প্রভু নই? আঁরা বেগ্গুনে কি হই? এনে, এডে যিবা স্লোগান দেওয়া। এডে স্লোগান ধরে দে তো একজনে, ফিছদি হয় দে বেগ্গুনে নয় নে? আমার ভাই, তোমার ভাই। ইবা হইয়্যে দে হনে, স্লোগান ধরি গিয়ে দে ইবা। বেগ্গুনে মিলি হইয়্যে দে ফলানা ভাই। এইল্লা হই বেগ্গুনে ন শিক্ষারাই। আল্লাহ একজনে হইয়্যে দে, আলাস্তু বিরাব্বিকুম। বেগ্গুনে ফিছে ক্বালু বালা। বেগ্গুনে ডাক মারি গিয়ে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হয় দে ও, যেদিন আঁরা বালা হইলাম, এদিনর আওয়াজ আঁর হানত এজো বাজার ফান ফান লাগে। আলাস্তু বিরাব্বিকুম ক্বালু বালা। বেগ্গুনে আঁরা আল্লাহরে রব বুলি স্বীকার গরি গেলাম। আল্লায় বলে হদ্দে, এ বান্দা, দুনিয়ার মাঝে যাইবার আগদি আমি আল্লাহরে রব হই স্বীকার গরি গেছে মানুষ অল, যা দুনিয়ার মাঝে যাগই যা, যাইয়েরে তোরারে এক্কানা ফরিক্কা গরি গম, দুনিয়ার মাঝেও আমি আল্লাহরে রব মানস না ন মানস। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লায় ফরিক্কা দিবার লাই দুনিয়ার মাঝে ফাটাই দিয়ে। এবার দুনিয়ার মাঝে আইয়েরে মলই অলে হর, ও বাঙ্গালখালির মানুষ অল, বড়খোলা ফারার মানুষ অল, আল্লাহরে রব মানো না ন মানো? মানুষ উগ্গুয়া হঅ দে হুজুর, হতা এক্কান থাই গিয়ই। হয় দে কি হতা? অক্কল জাগাত মাঝে এক হাজার রব বুলি হইলা, নমাজর শুরু আর শেষদি 1000 রবর হতা। দুনিয়াত্তুন যঅনর বাদদি কবরত মাঝে সর্বপ্রথম ফুসার গরিবো, মান রাব্বুকা? رب تیرا کون ہے؟ دین تیرا کیا ہے؟ یہ شخص کون ہے جو تیرا پاس ہے؟ কবরত মাঝে যাইয়েরে আল্লাহ হন ফুসার ন গরিবো, রবর হতা ফুসার গরিবো। নামাজর মাঝে, সিজিদার মাঝে রবর আলোচনা, রুকুর ভিতরে রবর আলোচনা, কোরআন শরীফর শুরু আর শেষদি রবর আলোচনা। আল্লাহ পাক ফরিক্কা লইয়ে দে রব হইয়েরে। এডে হদ্দে দুনিয়ার মাঝে আইয়েরে এবার হঅ চাই, আল্লাহরে রব মানিল, রব হঅ দে ইবারে কি ফরিচয়? আঁরারে এক্কেনা গরি দঅ চাই, আল্লাহর ফরিচয় দঅ চাই, রবর ফরিচয় দঅ চাই। রবর ফরিচয় যদি ন দে দে অয়, তইলে আঁরা আল্লাহরে রব কেনে মানি লইয়ুম? এই সমত মাঝে ফরমাতন দে, এ বেবন্ধু অল, রব হয় দে ওই সত্তারে, যেই সত্তায় হনো এক্কান জিনিসরে একদম নিস্তত্তুন হাস্ত ফইজ্জন্ত, ছোড অইতে বড় ফইজ্জন্ত, যেতনত মাঝে যিয়ান লাগে, যেভাবে লাগে, ইয়ান দিয়েরে মানুষ ইবারে লালন পালন গরে দে, এই সত্তা ইবার নাম অইয়ে দে রব। নিস্তত্তুন হাস্ত, ছোঁড়ত্তুন বড়, যেতন যিয়ান লাগে, যেভাবে লাগে, ইয়ানর ব্যবস্থা গরিয়েরে, বিয়াগ্গিন অদে অদেদি গন্তব্য ফইয্যন্ত ফোঁছাই দে দে, ইবার নাম অইয়্যে দে রব। হুজুর, হতা ইয়ান তো আঁই গম গরি ন বুঝির, ইন কি হঅন আনে? হঅন চাই, আঁই উদ্দা অনে যার ইয়ান দি বইস্যি দে মানুষ, আঁরা দুনিয়ার মাঝে আগে আছিলাম নে? ন আছিলাম। আবার দুনিয়ার মাঝে আইবাল্লাই দরহাস্ত হনদিন আল্লার হাঁছে গরিগিলাম নে? ন গরি। তে দুনিয়ার মাঝে আইবার আগে মানুষ বানাইলো আঁরারে হনে? ফেডর ভিতরে রাখি আঁরারে 10 মাস 10 দিন যেডে বাতাস উদ্দা ন গলে, এডে আঁরারে ফাইল্যে দে হনে? মার ফেডর ভিতরে আঁরারে ফালের। দুনিয়ার মাঝে ন আছিলাম দে মানুষ, আল্লাহ আঁরারে মানুষ বানাইলো। মার ফেডর ভিতরে দিয়েরে লালন ফালন গরিলো। দুনিয়ার মাঝে আইয়নর ফরদি আঁরা হনো কিয়ায় আঁরার মুখর ভিতরে ভাষা নাই। আঁরাত্তুন হনো জুবানর মাঝে হতা হইবার মতো বল নাই। চলাফিরা গরিবাল্লাই হনো ধরনর শক্তি নাই। এই দুনিয়ার মানুষ অল, হাইত্তারি দি, দরো জিনিস চাবাইত্তারি দি, এইল্লা হনো দাঁত উদ্দা নাই। গালর মাঝে দাঁত নাই, হইবার মতো শক্তি নাই, চলিবাল্লাই বল নাই। এই সমত মাঝে আঁরারে লালন ফালন গরি গেইয়ে দে হনে? লালন ফালন আল্লায় গরিলো। ও ভাই বন্ধু অল, আল্লাহ পাকর মর্জি, যেই সমস্ত মানুষ ইয়ান্দি বইস্যন দে মানুষ, মার ফেডর ভিতরে যিবা লালন ফালন গরিত ফারে, দুনিয়ার মাঝে আইয়নর বাদদি হনো ধরনর প্ল্যান প্রোগ্রাম নাই। আঁরা বড় যে সমত মাঝে অই, এ সমত মাঝে আঁরাত্তুন আগামী দিনত কেনে চইল্যম, ইনল্লা বুলি চিন্তা গরা ফরে। বুড়া হালে চইল্যম কেনে, হয় দে টিঁয়া জমা রাখ। ভালা গরি চইল্যম কেনে, এতল্লা বুলি টিঁয়া ফইসা ভালা গরি হামাইয়েরে ব্যাংক ব্যালেন্স গর। দুনিয়ার মাঝে আইবার সমত মাঝে কেনগরি চইল্যম দে এইল্লা হনো প্ল্যান প্রোগ্রাম আঁরাত্তুন আছিল না? ন আছিল। দুনিয়ার মাঝে আঁরারে এত সুখে বসবাস গরার হনে, বড় গরি হঅ। যেতনত যিয়ান লাগের ইয়ানর ব্যবস্থা গরি দেদ্দে মিয়া এই আল্লায়। কিন্তু মাঝে মাঝে উনা যায়, বিয়াগ্গুনে কি হয়, বাংলাদেশ গুরা মিক্কা এক্কান দেশ, আয়তনে ছোঁড়ো, যে হারে মানুষ বাড়ের, আগামী দিনত কেনে খাদ্যর সংকট অইবো ফাল্লার, আগামী দিনত মাঝে কেনে আঁরা ভালা গরি বাঁচি ন ফারিগুম ফাল্লার। চোক্কুন হাড়ি চিন্তা গরো গই, এই অইতে 30 বছর আগে মানুষ আছিল দে হম, হানা আছিল দে হম, মানুষ আছিল দে হম, সুবিধা আছিল দে হম। আজিয়া 26 সালত 18 কোটি মানুষ এজো নম অয়, 17 কোটি 75 লাখ মতো মানুষ বাংলাদেশত আছে। কিন্তু আল্লায় 30 বছর আগত্তুন বারা এই সময়ত মাঝে মানুষরে আরাম আয়েশত বেশি রাইক্যে, সুবহানাল্লাহ। মানুষ বেগ্গুনর স্লোগান ধরাই দি, হয় দে ওরা ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। এন হই ধরাই দি, এহন মাইনষে কি হর? ও মারে, অত্যার ওরা আতিকে হন্নি বারে হন ফাজত বাজি যাইবো। আল্লাহ কি হর? ولا تقتلوا أولادكم خشية إملاق। হাবাইবার ডরে ফোয়া ন মারিস। ফালে দে হনে? আল্লায়। এ হতা ইয়ে রব শব্দ কলবত ইবা বোয়াইত ফাইল্লে মানুষর ইমান টিকি যাইবো। রব শব্দ ইবা বোয়াইত ন ফাইল্লে বউত মানুষ নিজে নিজে তলে তলে বেইমান অই যাইবো। মানুষ অলরে এক গজা হদ্দে, হাবি হত্তুন ওডা? এই হাবি হত্তুন হই হই গেরে মানুষরে, বউত মানুষরে আকিদা নষ্ট গরের, মানুষ ধ্বংস গরের। অথচ রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, যে সমত মেদে জোয়ান অলে বিবাহ গরিবা, تزوجوا الودود الولود، فإني مكاثر بكم الأمم، أي مفخر بكم الأمم। হদে মাইয়াফোয়া বিয়া গরিবার সতি ফোয়া বেশ দেইল্যা মাইয়াফোয়া বিয়া গরো। এক নম্বরত জামাইরে আদর গরে দেইল্যা মাইয়াফোয়া, দুই নম্বরত ফোয়া বেশ অয় দে এইল্লা মাইয়াফোয়া বিয়া গরো। কিয়া? হদ্দে কিয়ামতর ময়দানত আঁই নবীয়ে উম্মত লইয়েরে যাতে ফহর গরিত ফারি। فإني مكفر بكم الأمم، أي مفخر بكم الأمم. ইয়া বেগ্গুনে গরির কি, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। সাহাবি উগ্গা আইস্যে বলে আল্লার রসুলর, ইয়া রাসূলুল্লাহ, হাম এক্কান বেতাল অইয়ে। হদ্দে কি? হদ্দে আঁই বিয়া গরি গিরি উগ্গা। তই? হদ্দে ইয়াতে ইবারে ভাত টাত হাবাই ন ফারির। হদ্দে বিয়া আর উগ্গা গর গই যা। রসুলে হইয়ে, আর উগ্গা গরি। ইন যদি এই জমানাত অইতো দে অয়, ইতারা ক্যামেরাওয়ালা অল আই, সাংবাদিক অল, সাংঘাতিক অল আই, অমা, ইতে উগ্গা চলাই ন ফারের, আর উগ্গা বিয়া গইত্তো হইয়ে, হইয়ে দে ইবা হন, গরি দে ইবা হন, দুনুয়ার এরসিদ বান। ন হইতো রব। আইস্যে, দুই বউঅর জামাই ইবা আইস্যে দে রসুলর এডে। ইয়া রাসূলুল্লাহ, আঁই তো আরো দুক্কত বেশ বাজি গিয়ি গই, হয় তইলে আর উগ্গা গর গই। রসুলর সামনে দি যাইয়েরে এডে হনো কিছু হইতো ন ফারে, সইতো ন ফারে, যাইয়েরে আর উগ্গা গরি ফেলাইবো। বিয়া গইত্তো হদ্দে না, হনো হতে। আইস্যে, হুজুর, ইন কি হন হারবার লাগাইলেন অনে? আঁর এডে আঁই শেকায়েত লই এই দে আঁই ভাত হাবাই ন ফারির, আঁই হইয়িরে অনরা গেজা বিয়া গরাত দিয়ন। হদ্দে ইয়া তিন্নুয়া গরি তারা দুক্কত বেশ বাজি, ইয়া বেগ্গুন আঁরা তিনুয়া ফিডিবো ফান অইয়ে, হয় তইলে আর উগ্গা গর গই যা। ইয়া হউয়া। فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع. যাত্তুন লাগের দুয়া বিয়া গরিবা, যাত্তুন আরো লাগের তিন্নুয়া বিয়া গরিবা, যাত্তুন আরো লাগের চাইরগুয়া বিয়া গরিবা, তবে এক্কা শর্ত আছে। কি শর্ত? দুইউয়া বিয়া গরি গিয়ে দে দুই বউঅর জামাইয়ে দুনুয়া বউঅরে সমান সমান আদল ইনসাফ গরা ফরিবো। তিন্নুয়া বিয়া গরি গিয়ে দে তিন বউঅর জামাইত্তুন তিনুয়া বউঅর উঅত আদল আর ইনসাফ গরা ফরিবো। চাইরগুয়া বিয়া গরি গিয়ে দে চাইর বউঅর জামাইত্তুন চাইরুয়া বউঅর উঅত দি আদল আর ইনসাফ গরা ফরিবো। وإن خفتم ألا تعدلوا فواحدة. যদি ইয়েরে তুঁই দুয়া গরি গিয়ো দে দুনুয়ারে ভালা গরিয়েরে আদল আর ইনসাফ গরি ন ফারর, তিন্নুয়া গরি গিয়ো দে তিনুয়া বউঅরে আদল আর ইনসাফ গরি ন ফারর, চাইরগুয়া গরি গিয়ো দে জামাইয়ে চাইরুয়া বউঅরে আদল আর ইনসাফ গরি ন ফারর, তইলে হউয়া গরিবা দে? উগ্গুয়া। হউয়া গরিবা? ইতারা হদুন মরার ডইল্যা গিয়ে, হদে হুজুর হন্দা সদানা বাজিলে। হন বা, হউয়া গরিবা? উগ্গুয়া। আর যদি উগ্গুয়া গরি গিয়ে দে ইবার উঅর দি ইনসাফ গরি ন ফারো, তইলে আচ্ছা রোজা রাখো গই। নবী আলাইহিস সালামর হাছে আইস্যে, হুজুর, আঁই আইস্যিলাম দে তো অনর হাছে রুজির তঙ্গির শেকায়েত লই, অনে আঁরে চাইরগুয়া বিয়া গরাই দিয়ন, ইয়া দে দি তো মুসিবত আরো বড় অইয়ে, ইয়া কেন গরিয়ুম? হয় তইলে হজ গইত্তো যা গই। চাইরগান জিনিসে রিজিক বাড়ায়। হউয়ান জিনিস হউয়া? এক নম্বরত এস্তেগফার। এস্তেগফার গরিবা, রিজিক বাড়ি যাইবো। দুই নম্বরত সূরায়ে ওয়াকিয়া ফরিবা, রিজিক বাড়ি যাইবো। তিন নম্বরত দরুদ শরীফ ফরিবা, রিজিক বাড়ি যাইবো। হজ গরিবা, রিজিক বাড়ি যাইবো। ফজরর নমাজ ফরিবা, রিজিক বাড়ি যাইবো। ফজরর নমাজ ফরি ঘুম যাইবা, রিজিক কমি যাইবো। হন বা, আঁই হয়েক্কান হইত ফারি কি না হইত ন ফারি। হজ গইল্লে রিজিক বাড়ে দে না হমে দে বা? বাড়িবো। হয় তইলে হজত যা গই যা। মেখল মাদ্রাসার বানি মুফতিয়ে আজম মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি। মেখল মাদ্রাসার মধ্যে বোর্ডিং নাই। এডে ঘরে ঘরে ফোয়া জাগির রাখে। মানুষ উগ্গুয়া আইয়েরে হদ্দে হুজুর, বড় হুজুরে হইয়ে, ফোয়া উগ্গুয়া হদ্দে হুজুর, আঁরে উগ্গুয়া দঅন না। মানুষ ইবা চলাই দে রিকশা। লই গিয়ে। ঘরত মেদে 2-4 দিন রাইক্যে। বউয়ে ঝাঁডা এক্কান লইয়ে। তুই ভালা গরি আঁরে দুয়া ভাত হাবাই ন ফারর। এডে ফোয়া উগ্গুয়া মজা অইচ্ছে, ফোয়া উগ্গুয়া রাইক্যস যে, ইবারে ভাত তো হাদিয়ে মাই। আঁই এনে যেন তেন হনো মতো নুন ফানি হাইয়েরে যাইর গই। ইবা কেন অইবো? হুজুর এডে যা, যাইয়েরে ইবা দিয়া গই যা। আইস্যে, রিকশাত গই ফোয়া ইবা লই, হুজুররে হদ্দে হুজুর কেন গরিয়ুম এহন, এডে ঘরর মেদে বউয়ে আঁরে ধরি দুরাইতো চার, আঁর আয় রোজগার এক্কানা হম, অনে এক্কানা কিছু, ইবারে হদ্দে, আঁত্তুন হাবাইতো মনে হর, কিন্তু আঁর দ্বারা ফোয়া ইবা হষ্ট ফক, ইয়ান তো আঁই ফাইত্তাম ন, অনে এক্কানা গরি অইন্য হনো ব্যবস্থা গরিবান নে। হুজুরে বলে ফোয়া উগ্গুয়া ডাকি হদ্দে ইতার ফোয়ারে যা গই যা। এহন আর হুজুর সামনে মাতি বেলা কেনে ও? ফোয়া ইবা লই গিয়ে। বউয়ে হদ্দে কি, উগ্গুয়া দিলাম দে, উগ্গুয়া আছিল দে ইবারে দি আইস্তো হইলাম, এডে আরগুয়া লই আইস্যো কিল্লাই? হদ্দে হুজুর, দে আঁরা কেন গইত্তাম? হদ্দে হুজুর সামনে মাতিত ফারি নে। হদ্দে হুজুরে হইয়ে ইবা আজি হনো মতে শাক কচুদি যা আছে হাবাই ফেলা, তুই অইস্যে তারে থাক, আঁই থাকিলে থাকি, হনো অসুবিধা নেই। মেহমানানে রসুল, অদে ইচ্ছে ফোন হাবাই ফেলা। দুই দিন বাদে আবার গেইয়ে রিক্সা ইয়ান লইয়েরে। হুজুর কেন গইত্তাম? হদ্দে ইয়া তো বউ আঁরে ঘরত উদ্দা ন গলার, ইয়া ফোয়া দুনু হষ্ট ফাদ্দে বেশি। হুজুরে ফোয়া উগ্গুয়া ডাকি হদ্দে, ইতার ফরে তোরা তিনজন যাগই যা। এই ফোয়া তিনুয়া যেদিন বলে লই গেইয়ে, রিক্সাওয়ালা ইবা হদ্দে হুজুর, আঁই জীবনর মাঝে রিক্সা চালাই দুন টিয়া হামাই ন ফারি, আল্লাহ এই তিনুয়া তালেবে এলমর বরকতে আঁরে এদিগ্গিন রোজগারর আয়োজন গরি দিয়ে। রিজিক দনর মালিক হন লব? রিজিকর মালিক রাজ্জাক। রিজিকর মালিক। وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين. আল্লাহ মার ফেডর ভিতরে চাইলেও ফালিত ফারে, মার ফেডত্তুন বাইর গরি চাইলেও ফালিত ফারে। আল্লাহত্তুন যদি মনে হয় দে অয় দুশমনর ঘরত ফালিত ফারে, দোস্তর ঘরত ফালিত ফারে। হতা বুঝাই ন জানি ও আঁই। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যে সময় মধ্যে দুনিয়াত আইয়্যের, গনি ফরি কি হর, "আ ফেরাউন, তোর টাইম হাছাই।" কেন আইয়্যে দে? হদ্দে বনি ইসরাইলত মাঝে উগ্গুয়া ফোয়া অইবো। ফোয়া ইবায় তোরে বেইজ্জত গরি এই হুকুমত হারি লই একত্ববাদী খোদার হুকুমত এই দুনিয়ার মাঝে প্রতিষ্ঠা গরিবো। কি হস ওডা? হদ্দে অইবো দে হত্তে, হদ্দে 2 বছরর ভিতরে। হদ্দে ঠিক আছে, তইলে এক্কান হাম গর। ফোয়া যেদুগ্গুন মরদ ফোয়া অইবো, বেগ্গুন মারি ফেলা। আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে, হয়তো বা ফেরাউনে ফোয়া মারি গেইল দে দুনিয়ার মাঝে এইয়নর ফরে মক্কার কাফের অলে মাইয়া ফোয়া হবরর ভিতর গলাই দিয়ে দে দুনিয়াত এইয়নর ফরে। কিন্তু বর্তমান সময়র যারা শিক্ষিত মানুষ আছে, ইতারা ফোয়া ছা মারি ফেলার দে দুনিয়াত আইবার আগে। বার্থ কন্ট্রোল গরি, ইনজেকশন মারি, আরো কি কি হাবাই, ফোয়া উন দুনিয়ার মাঝে আইবার লাই চান্স উদ্দা ন দের। অথচ নবী বয়ান ফরমাদ্দে, যেদিন বাফর ফিডত্তুন মার রেহেমত মাঝে ফোয়া ইবা করার অইবো, আল্লায় বলে মার জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো। যেদিন ফোয়া অইবো, এদিন যদি মা মরি যাগই দে অয় শহীদ, আর ফোয়া যদি দুনিয়াত জন্ম লাভ গরে দে অয়, মার জীবনর গুনাহ বেগ্গিন মাফ। এই ফোয়াগুনরে শরীর নষ্ট অই যাইবো বুলি দুনিয়ার মাঝে আইস্তো ন দের দে মা অলে। ফেরাউনে আইন জারি গরি দিয়ে, যে সমস্ত ঘরর মাঝে মরদ ফোয়া অইবো, বেগ্গুনরে কতল গরি দিও। কেনগরি গরি গিয়ম, সমস্ত ঘরর মাঝে পুলিশ নির্ধারণ গরি দিও। ধরনি উগ্গুয়া মাইয়া ফোয়া ঠিক গরি দিও। মরদ ফোয়া অইবো মাত্র ধরনি আইয়েরে পুলিশরে হবর দিবো। পুলিশে যাইয়েরে এই ফোয়া ইবারে বন্দুক দি ছুরি মারি মারি ফেলাইবো। আর যে সময় মাঝে ফোয়া অর, বেগ্গুনরে একজাম মারি ফেলার, মারি ফেলার। ফেরাউনে হদ্দে, ও গণক অল, গনিয়েরে চা চাই। এতদিন এ ফইজ্জন্ত একজা ফোয়া মারাত আছি। যেই ফোয়া অয় আঁর হুকুমত্তান লই ফেলাইবো ফোয়া ইবা অইয়্যে না? আর যদি অয় দে অয় তইলে মরি গিয়ে না? বেগ্গুনে ঘুরি ফিরি হদ্দে, হুজুর, এই যে ন ময়। আরেক্কান হতা হদ্দে, ও ফেরাউন, এইল্লা গরি যদি আঁরা মরদ ফোয়া গেজা মারি ফেলাই দি অয়, তইলে হাম গরিবাল্লাই আগামী দিনত মাঝে অনে হাম্মা মানুষ হডে ফাইবা? ভোটত মাঝে থিয়াইলে ভোট দইন্যা মরদ ফোয়া হডে ফাইবা? মিছিল গইল্লে স্লোগান দইন্যা মানুষ হডে ফাইবা? দেশ চলাইবাল্লাই মরদ ফোয়া জরুরত আছে, এই মানুষ এগুন হডে ফাইবা? হদ্দে তইলে কেন গরিয়ুম হ চাই। হদ্দে হুজুর, অনে 1 বছর ফোয়া মারন, আর 1 বছর ফোয়া ন মারন। যেই বছর ফোয়া মারন স্টপ গরি দিয়ে, এই বছর জন্ম লাভ গরি গেদে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালাম। আবার যে সমত মাইদে মারনর অর্ডার দিয়ে, এই বছর জন্ম লাভ গরেদ্দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম ঘরত মাইদে জন্ম লাভ গরি গিয়ে। এই সমত মাইদে, যে সমত দুনিয়াত মাইদে আইগিয়ে গই, ফেরাউনর ফুলিশ দরজাত মাইদে থিয়াই রই, মাইয়াফোয়া যিবা ধরনি আছিল, ইবা ফেরাউনর পক্ষত্তুন বেতন দিয়েরে রাইক্কে দে মাইয়াফোয়া। জন্ম লাভ গরনর বাদদি বলে হদ্দে, ও হারুনর মা, অনর ঘরত মাইদে যে ফোয়া জন্ম লাভ গরি গিয়ে, ইবা তো ফোয়া ন, ইবা তো কলিজার টুকরার ডইল্যা। কোরআন শরীফত মাইদে আল্লায় ফরমাদ্দে, "وألقيت عليك محبة مني"। এ মুসা কালিমুল্লাহ, তোঁয়ার চেহারা ইয়ান শুধু মানবর চেহারা বানাইয়্যি দি নয়, আমি আল্লাহ তুঁই মুসা কালিমুল্লাহর চেহারা ইয়ানরে মুহাব্বতর খজিনা বানাই দিলাম। সুবহানাল্লাহ। দুশমনে দেইলে মুহাব্বত লাইবো, দোস্তে দেইলে মুহাব্বত লাইবো, মাইয়াফোয়া দেইলে মুহাব্বত লাইবো, মরদফোয়া দেইলে মুহাব্বত লাইবো। এবারে হদ্দে, ও হারুনর মা, ফোয়া ইবা কেন গরি গম হঅ চাই। আত্তান ধরি ফেলাইয়্যি, ঠেঙ্গান ধরি ফেরে হদ্দে, ও বইন, আঁর ফোয়ারে যদি এক্কা বাঁচাইতার দে অয় বেশি ভালা অইবো। কেন গরি গম? আঁই যাইয়েরে বলে হদ্দে, আতত মাইদে রক্ত বাসে, এজো ফইজ্জন্ত ফোয়া অইয়্যে দে ইয়ানত। ফুলিশরে যাই হদ্দে, ও ফুলিশ, ইতারাত মাইদে উগ্গা মরদফোয়া অইয়্যে। ইবা অইবার সমত মাইদে আঁর আতত মাইদে মারা গেইয়্যে। ফুলিশ ইবা বলে ঘরর ভিতরে গলিয়েরে জিয়াতা আছে না মরি গেইয়্যে, ইয়ান ততব্বু তালাশ ন গরে। ঘরর দুয়ারত্তুন গেইয়্যে গই। যনর বাদদি বলে কিছুদিন ফরে আবার ঘোষণা গরিল, ও গণ অকল, গনিয়েরে এক্কেনা গরি চাছো না, যেই ফোয়াবরে মারি ফেলাইবার লাই 2 বছর ফইজ্জন্ত ফোয়া মারিলাম, লক্ষ লক্ষ ফোয়ারে মারি ফেলাইলাম। এই ফোয়া ইবা মারা গেইয়্যে না, এক্কেনা গনিয়েরে চা চাই। এই সমত বলে হদ্দে, ও আঁরার প্রভু, এজো ফইজ্জন্ত ফোয়া ইবা জন্ম লাভ গরি গেদে নয়, জন্ম লাভ গরিয়েরে এক সপ্তাহ ফান গিয়ে গই, ফোয়া ইবা দুনিয়ার মাইদে বাঁচি থাকি গিয়ে গই, বাঁচাই রাইক্কে দে এক্কেনা গরি হঅ না, বড় গরি হঅ না। ফেরাউনে হদ্দে, এইল্যা কি, এন কেন হতা? আগে তো জাইনতাম দে শুধু বাংলাদেশর ফুলিশ অলে গলমির গরে, টেবিলর তলাদি কিছু ফাইলে হাম বেতাইল্যা গরি ফেলায়। এহন দেখি দে ফুলিশ আঁরগুনে তো বেতাইল্যা গরের। ফুলিশ দিলাম দে তারফরও হাম ন অইলো। কেন গরি গিয়াম? কেন গরি গিয়াম, কেন গরি গিয়াম ন। এলান গর। এক নম্বরত হদ্দে ফুলিশ, এই যা, হার ঘরত ফোয়া আছে, চা গই যা। এন যিতে আই গেল গই, ইতে হদ্দে, ও মারে, আঁই ঘর ইয়ানর মইধ্যে ন চাই আই গেলাম, মইধ্যে একটা মরদ ফোয়া থাকি গিয়ে দে না। ফুলিশ যাইয়েরে বলে গপ গফাই ঘরর ভুতর গইল্যই। এ সমত মাইদে মরিয়ম, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর বইন, ইবা, মুসা আলাইহিস সালাম হোলত বইনে লই লইয়েরে ভাইয়েরে লই খেলা হার। ঘরর মইধ্যে যেত্তে ফুলিশ গইল্যই, হ্যাঁ মরদ ফোয়া ফাইলে মাত্তর ইবারে গুলি গরি মারি ফেলাইবো, হ্যাঁ কেন গরিবো? লই যাইয়েরে চুলার ভুতর ফেলাই দি। হ্যাঁ, চুলার ভুতর অইন থাকে দে নাকি উয়া বরফ থাকে দে। ওই ফুলিশ ইবা আই, ইক্কা টিক্কা চাই গেইয়্যই। মুসা আলাইহিস সালামর মা আই হদ্দে, মরিয়ম, আঁর ফোয়া হডে? হদ্দে, আম্মা, আঁই ফুলিশ আইস্যে দে, বুদ্ধিয়ে কুলাই ন ফারি দি, মেলা মারি ফেলাই দি। হডে? হদ্দে, চুলার ভুতরে। কি? দুনিয়াত যদি এডে যদি রাখতি দে অয়, ইতারা গুলি গরি মাইল্লেও হনো মতে আত সাম্মদি শরীল্লান লই থাইক্তো, এডে ফেলাই দি যিবো তো চাইয়ে যাইবো। এই সমত বলে ভিতরত্তুন আওয়াজ আইয়ের, ও মা জননী, ও আঁর জন্মদাতা মা, অনত্তুন চিন্তা গরা ন ফরিবো। আঁর বইনে আঁরে এই তুন্দুলর ভিতরে ফেলাই দি, চুলার ভিতরে ফেলাই দি। মারে, অনে চিন্তা ন গরিগন। আঁর দাদা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর হতা কি অনে ন জানন না? آ که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. ও মা জননী, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে নমরুদে আগুনর ভিতরে ফেলাই দিল দে, এই আগুনরে আল্লায় ঠান্ডা বানাই দিল। يا نار كوني بردا وسلاما على إبراهيم। এই আগুনর ভিতরে জন্নতর মতো আরাম আয়েশর জিন্দেগি আল্লায় গরি দিল। এক্কান কেশ ফইজ্জন্ত ফোরা ন যায়, এই আল্লাহ ইবা এজো ফইজ্জন্ত আছে। আঁই মুসাল্লায় বলি এই চুলা ইবারে আরামর জাগা বানাই দিয়ি, সুবহানাল্লাহ। قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এই মুসা আলাইহিস সালাতু ওয়াস সালামরে এত্তুন বাইর গরনর ফরে মনে মনে বলে চিন্তা গরের, আজিয়া না হনো বতে বাঁচি গিয়্যই, আর একদিন যদি ফাইদে বইত অইলে কেন অইবো? আল্লাহ পাকে ফরমার, وأوحى إلى أم موسى। আল্লাহ পাক পরওয়ারদিগারে আলমে ওহী নাজিল গরিল মুসা আলাইহিস সালাতর হাছে, এ মুসার মা, যাইয়েরে ফোয়া ইবারে হালত মাইদে ফেলাই দেও গই, বাক্স ভরিয়েরে ফেলাই দেও গই। আল্লায় হুকুম দিয়ে, এবার মা চিন্তা গরেদ্দে, ইন হইল্লা হতা, ফোয়া ইবারে যদি আঁই হালত মাইদে ফেলাই দি, বাক্স ভরি ফেলাই দিলেও নিয়াস টানিবাল্লাই ফুল রা ফরিবো। আর যদি ফুল রাখি দি অয়, এডে ভুতর ফানি গলিবোই। ফুল ন রাখিলে বাতাস ন যাইবো, বাতাস ন গেলে ফোয়া মরি যাইবো গই। আর বাতাস যাদে এইল্লা যদি ফুল রাখি দে অয়, তইলে ফানি গলিয়েরে মরি যাইবো গই। এইল্লা জিদ্দাইন এক্কান হাম আঁই কেনে গরি গিয়ম? আল্লাহ পাকে হঅদ্দে, এ মুসার মা, আঁই মুসা আলাইহিস সালামরে এত বড় জালেমর মুখত্তুন বাঁচাইলাম। আঁই আল্লাহ দুনিয়াত মাইদে যেইল্লা বাঁচাইত ফারি, ফোয়ানাত মাইদে যেইল্লা বাঁচাইত ফারি, এইল্লা ফানির উঅদ্দি বাঁচাইবার মতো ক্ষমতা আমি আল্লার আছে। অতএব বেশি যুক্তি ন খাড়াইয়েরে তুঁই দরিয়াত মাইদে মুসারে ভাসাই দেও। ইবা বলে যাইয়েরে কাঠর মিস্তিরি উগ্গুয়ারে হইয়্যে দে, হয়দে উগ্গুয়া বাক্স বানাই দিয়ো। হয়দে বাক্স দি কেন গরিবা দে? হয়দে ফোয়া উগ্গুয়া আছে দে ইবা ফেলাই দিয়ুম দে। কিন্তু ফোয়া আছে দে হনিক্কা ন হই। এডে বলে পুরস্কার ঘোষণা গরি। ঠিক আছে, এদ্দুর তক। إن الذين قالوا ربنا الله, আল্লারে রব মানিল, মওতর ওয়াক্তর মাইদে জন্নতান গছিল। আল্লাহ পাক বেগ্গুনরে বুঝিবাল্লাই, আমল গরিবাল্লাই তৌফিক দান গরক, আমিন হঅ। وما توفيقي إلا بالله. السلام عليكم ورحمة الله.